যারা ফোয়ার অরুত, মাইফার অরুত, তালফিডে মধুভাত দিবাল্লাই আগ্রহী, তারাল্লাই বুলি আজিয়ার ভিডিও। বউত মা অক্কল, চাচি অক্কল, হালা অক্কল আছে দে কি হইয়ুম না, মধুভাত বানাই ন জানে, বা তালফিডেও বানাই ন জানে। ন জাননি শরমর কিচ্ছু নাই, ন জানিলে আল্লাহ তাআলা শিকিবার ব্যবস্থাও আল্লাহ তাআলা গরি দিয়ে। তই আজিয়ার ভিডিও ইদে অনরাল্লাই। আঁরার চট্টগ্রামর ট্রেডিশনাল হানা বুলি হতা। গইত্তে যেন মিন্নুত, হাইতে কিন্তু সেরেনারও মিন্নুত নাই। ইয়েন কিন্তু জগতর হতা। মধুভাত বানন তো বানন ন, অথেন্টিক ভাবে মধুভাত কিন্তু প্রায় মানুষে বানাই ন জানে। উদ্দি যেগিন দেখতে লাইগ্গুন বেগ্গিন অইয়ে দে গুঁড়া দুধ এবং জ্বালা চইলর গুঁড়ি। এত্ত মজা, দেখতে যেমন সুন্দর, হাইতে আরো এর চেয়েও মজা। আজিয়ার এই মধুভাতল্লাই বুঝিয়ারে আঁই এন্ডে 250 গ্রাম মতো চিনি গুঁড়ো চইল লই। তারপর 500 গ্রাম মতো বিনি চাউল লই। দুনুগিন আঁই এডে একসাথে মিক্স গরি, ইন একসাথে মিক্স গরি সুন্দর গরিয়েরে ফানি দি ধুই, তারপর ভিজে দিম দে। যদি ভিজে দিয়েরে যদি ধুইতাম যাই, তহন বিনি চইল ইন কেন অইবো, ইন ভাঙ্গি যাইবো গো, আর আতপ চাউল ইন গুঁড়া গুঁড়া থাইবো। এতল্লাই বুঝিয়ারে আঁই ধুইয়েরে তারপর ভিজে দিম দে। চইল ইন সুন্দর গরি আঁই একবারে তিন চাইর ধোয়া দিয়েরে লই, ধুনর ফরে এন্ডে কিন্তু ফানি দিবে দে, হদিগিন আঁই হইম না। এই যে এন্ডে আঁই 3 ফাবা চইল দি, মানে 250 গ্রাম, 250 গ্রাম গরিয়েরে, বিনি চাউল দি দি 500 গ্রাম, আর চিনি গুঁড়ো চইল দি দি 250 গ্রাম, মোট হত অই 750 গ্রাম। তো 750 গ্রামর মাঝে ফানি, এন্ডে ফানি কিন্তু দি দি কি হই না, ডাইরেক্ট এলে ডবল, মানে ডবল। এই 3 ফা চইল ইনুল্লাই ভাতত যেদিগিন ফানি দিবেন, এর ডাবল ফানি দিবেন দে। বুঝো না, কিন্তু এর চেয়েও আরো বেশি ফানি দে, আঁই কিন্তু এদিগিন ফানি দিতাম ন। কারণ আঁই আজিয়ার মধুভাত ইন একদম ঘন গরিয়েরে গইজ্জুম। এন্ডে দি দিম দে কি জানন না? মেইন উপকরণ অইয়ে দে, মেইন উপকরণ আরো এক্কান আছে, হঠাৎ এক্কান দাহের এইবে। ইবে অইয়ে দে আঁরা সিটাঙ্গি মাইনষে হয় দে পোলাও ফাতা। ইবে দিলে উগ্গো মানে কি হইতাম, আলাদা উগ্গো স্মেল আইয়ে, যে স্মেল মানে বুঝানোর মতো ন, পোলাও ফাতার খুশবু। আর দি দিম দে কি হইম না, 3 চামচ পরিমাণ লবণ। মানে লবণ ইবে স্বাদ মতো, আঁই আঁরগান দিই আর কি। কেউ হম বেশি হাই, ইন যার যার ব্যক্তিগত ব্যাপার। ইন এবেলা সুন্দর গরিয়েরে চুলত তুলি দিম। এন্ডে কিন্তু আরো বউত কিছু দিয়ন ফরিবো, আঁই আপাততরগান দাহের আর কি অনরারে। চাইতে থাকন ফুল ভিডিও, আর ভিডিও যদি ভালো লাগি থাকে অবশ্যই অবশ্যই শেয়ার গরি দিবেন। আঁরার এই ঐতিহ্যবাহী হানা মধুভাত ইবে কিন্তু এহনো বর্তমানে বউত জনে কিন্তু বানাই ন জানে। তো এই তারার হাছে কিন্তু আঁর ভিডিওগো ফোঁছাই দিবেন। ফুল ভিডিও চাইতেই থাকন। এহন ইন সুন্দর গরি আঁই চুলত তুলি দিই। যাই হোক, ইন তে বেলা চুলত তুলি দি, ইয়া আস্তে আস্তে ইন প্রায় সিদ্ধ অই আইয়ের। আঁই এক্কানা লাড়িও দিয়ুম। এবার সুন্দর গরিয়েরে গুড়ি দিয়ুম, গুড়ি দিয়েরে বেলায় লাম্বা হামত যাইবো। মধুভাতর মেইন ইনগ্রেডিয়েন্ট অইয়ে দে এইবে। ইবে ছাড়া জীবনত মধুভাত অইতো ন। ইবের এন জাদু, ইবে দিয়নর লগে লগে কিন্তু মধুভাত ইন, মানে ভাত ইন গলনত থাইবো দে। একদম গলি কি হইতাম, ফানি অই যাইবো গো। তই এই চইল ইবের এন দামও। এই চইল ইবে কিন্তু খুব দামি চইল। অবশ্যই এই চইল ইবে উগ্গো আতপ চইলরে প্রসেসিং গরিয়েরে এই চইল আনন ফরে দে। এই চইল ইবের নাম অইয়ে দে কি হইম না, জ্বালা চইল বা জ্বালা চাউল বা বীজ ধান। তো এই বীজ ধান ইবেরে ফুয়ই টুয়ইয়েরে মানে প্রসেসিং গরি এই দশাত আনা যায় আর কি। দেখতে লাইগ্গুন তো চইলর কালার ইবে কিরকম। দেখতে লাইগ্গুন না চইলর কালার ইবে। চইলর কালার দেখিয়েরে আশা গরি বুঝতে লাইগ্গুন। তো ইবে এহন সুন্দর গরি আঁই ধুইয়েরে একটু লবণ দিয়েরে মজাত দিম। আগে ধুই ফেলাইম চইলরে। এই চইল ইন এবেলা আঁই সুন্দর গরি ধুই ধাইয়েরে লই, এন্ডে বেলা দি দিম দে কি হইম না, লবণ। এন্ডে মধুভাতর জ্বালা চইল অইয়ে দে 200 গ্রাম। 1 কেজি মধুভাতলে বউত জনে 1 ফা দে, আবার 1 ফাত্তুন হমও দে, মানে 1 কেজি চইলর মধুভাত বয়াইলে। তো আঁই যেহেতু 750 গ্রাম চইলুল্লাই, আঁই এন্ডে 200 গ্রাম জ্বালা চইল দি। ইন লবণ মাখিয়েরে এক সাইডে রাখি দিম। আসলে এক এক জনর রান্নার নিয়ম অইয়ে দে এক এক রকম। হয়তো হইত ফারন আফা অনে একটা জ্বালা চইল কা দিয়ুন, বউত জনে তো আরো হম দে। আসলে কি হইতাম, এক এক জনর মুখর টেস্ট এক এক রকম। তো রান্না অইয়ে দে উগ্গো আর্ট। ঠিক গনা গনা আধা ঘন্টালে রাখি দিম। এই আধা ঘন্টার ভিতরে আঁই চইল ইন চাই, ইন একদম উতরাই উঠি, গুড়ি দিম আবার। এবার আধা ঘন্টার ভিতরে আঁই বইয়েরে বেলা উগ্গো নাইকুল ভাঙ্গি, নাইকুল্লো হুরাই লই। আজিয়ার এই নাইকুল ইবে সম্পূর্ণ আঁই মধুভাতর মাঝে দিম দে। এন্ডে আঁই অল্প গরিয়েরে এই বইট হুরানিত হুরাইয়ুম, আর বাকি অল্প গরিয়েরে কিজ্জুম আঁই নাইকুল হুরানিত হুরাইয়ুম। হতা আছে, ইবে যদি দিয়ন এইল্লে বইট হুরানি যদি গুড়ি গরি দিয়ন, হাইতে কিন্তু একদম পায়েস পায়েসর মতো লাগিবো, মানে কিচির মিচির গরিবো গালত, কিন্তু দাঁতত দুখ অইতো ন। তো যারার দাঁতর সমস্যা তারাল্লাই ঠিক আছে, আর যিবে হুরাই দিয়ুম, ইবে অইয়ে দে গালত বাজে ফানি। জানি, হারন ভিডিও ইবে আজিয়ার ভিডিওগে একটু লং গরিয়েরে দির, কিল্লাই লং গরিয়েরে দির দি, সংক্ষেপে যদি ভিডিও গইত্তাম যাই, বউত জনে কিন্তু ফুরো ইবে ক্যাপচার গরি ন ফারে, মানে হয় দে এত তাড়াতাড়ি ভিডিও দিলে শিক্কুম কেনে। তো এইল্লে উগ্গো হতা। এতল্লাই বুঝি আঁই সুন্দর গরিয়েরে আজিয়ার এই ভিডিওগো লং দির, আন্তরিকভাবে দুঃখিত, হারন বেশি বড় গরি ফেলানল্লাই। তো বড় গরি ন দিলে তো বাজি শিকি ন ফারে, এইল্লে উগ্গো হতা, তাড়াহুড়ার ভিডিওত বেয়াক কিছু শিকা ন যায়। তো আঁর মধুভাতর ভাত ইন দেখতে লাইগ্গুন, একদম মানে কি হইতাম গলনর পর্যায়ে আই গেইয়ে। ভাত ইন প্রায় একদম গলিয়েরে একদম ডাইলর মতো গিয়ে, এবেলা এই পর্যায়ে আঁই দি ফেলাইন দে কি জানো না, যিন হুরাই, নাইকুল হুরানি দি হুরাই, নাইকুল ইন। ও বাজিরে বাজি, অরান অই গিয়ে মাইল্যা ফিরর ইন গুঁড়ো ন তো মিন্নুত, মানে ফেডর ভাত চলি যাইবো আসলে। যেন মিন্নুত এন মজা ইয়ো, চট্টগ্রামর ঐতিহ্যবাহী হানা বুলি হতা। ইন চুলত মাইজ্জে আঁই আরো হতক্ষণ রাখি দিয়ুম, গুঁড়ো গরি দি একদম প্রায় আধা ঘন্টা লাই মতো আঁই চুলত রাখি দিম। এবেলা এই ফাঁকে আঁই ইন্দি জালা চইল যেগিন লবণ দিয়েরে, ভিজা জালা চইল যেগিন লবণ দিয়েরে আঁই মাখি এইজ্জি। ইন এবেলা সুন্দর গরি বাটিত্তুন লইয়েরে এক্কান হঅর, ফাতল সুতির হঅর দুই-তিন ডবল ভাঁজ গরিয়েরে আঁই এন্ডে দি সুন্দর গরি আঁই রইদত একটু ফুয়াই ফেলাইয়ুম, যাতে সুন্দর গরিয়েরে গুড়ি গরি ফেলাইত ফারি ফানি। ইন একটু ফুয়তে ফুয়তে আঁই এতক্ষণে মধু ভাত্তিন আরেক গুড়ানি দিগু। যাই হোক, আর 10 মিনিট মতো চুলত রাখিলে অইবো, মধু ভাতর চইলিন একদম গলি গলি পায়েসর মতো অই গিয়ে। শুধু আর 10 minute in optional রাইক্যি, হারন আঁত্তে জালা চইলিন এহন গুড়ি গইজ্জুম, তো এতক্ষণ পর্যন্ত চুলত থাহক না, অসুবিধা কি? এইবার সুন্দর গরিয়েরে আঁই এগিন গুড়ি গরি ফেলাইয়ুম। এহন ফুয়াই গিয়ে, জুর জুর অই গিয়ে, জালা চইলিন যিন শুকাত দিয়ে গি। ফাঁকে অনরারে এক্কান টিপস দি, এভাবে গুড়ি গরনর ফরে এইল্লে চালনির মাইজ্জে চালি ফেলাইবেন। তইলে মধু ভাতর লাস্টে হদিগিন দানা দানা কাঁচা চইলর মতো বাজে। এরকম যদি চালি ফেলন আর বাইজতো ন। হারন চালিয়েরে আঁই অবশিষ্ট অংশ ইন কেন গইজ্জি, একদম চুরেয়েরে লই ফেলাই। লাস্ট পর্যায়ে যিন আছে ইন আঁই ফেলাই দি। যাই হোক, ইন একদম ময়দা ময়দার মতো মিহি গরি ফেলাই। তো মিহি গরি ফেলানোর হারনে ইন আর সমস্যা নাই। ইন এবেলা সুন্দর গরি গরম মধু ভাতত দিয়ুম। মধু ভাতর চইলিন একদম কমপ্লিট অই গিয়ে, এহন নামাই ফেলাইয়ুম, নামাই আইচ্ছা তারা যে আরেক গুড়ানি দিলে অইবো, একদম কমপ্লিট গুড়ানি অই যাইবো গো। শখের নাম লাখ টাকা, আসলে হয় দে মিছা ন, ঐতিহ্যবাহী হানা হাইতো যাইলে এক্কানা তো হষ্ট গরনই ফরিবো। কিন্তু মজা দে মজা, সেই মজা, এই আঁরার চট্টগ্রামর হানদানি এক্কান জিনিস মধু ভাত তালফিডে। যাই হোক, যারা বিয়ার গো দিবেন, তারার লাই কিন্তু আঁই হইম দে খুব খুব উপকারী এক্কান জিনিস। বউত জনে আছে দে কিন্তু বানাইন ন জানে, বানাইন ন জাননর হারনে কিন্তু বাইরে অর্ডার দি ফেলায়। তো আঁই হইম দে এইভাবে একবার বানাই চাইয়ুন, হষ্ট গরি যদি বানায়, আসলে আঁই হইম দে লাভবান। যাই হোক, ইচ্ছা মতো গুড়ানি দি গুড়ো শেষ, আর গুড়ন ফইত্তো ন, এহন শুধু লাড়াচাড়া গরিয়েরে ইন নরম গরন ফরিবো দে। ইন যে আইসক্রিমর মতো একদম ঝুলাইয়েরে ফানি অই যাইবো, যে ওষুধে এই ওষুধ আঁই অনরারে দেহাইর। ওই যে জালা চইল গুড়ি গরি এইজ্জে এগিনে। তে এন্ডে নাইরকুল গুড়ি যিন আছিল, গুড়া কুচি বটি হুরানিত গুড়ি গুড়ি গরি নাইরকুল কুচি দি, এই এগিনও দি দিলাম, 1 কাপ গুড়া দুধও দি দি। সম্পূর্ণ ইবা অপশনাল, মানে স্বাদর লাই বুঝি দিয়ন আর কি। তারপর চিনি দি দিলাম ফরিমাণ মতো। তারপর আঁই এন্ডে জালা চইলর গুড়ি যিন দেখতে লাইগ্গুন এহন, ইন কিন্তু আঁই এন্ডে তিন ধাপে দিয়ুম। ফত্তম দুই ধাপ দিয়েরে নাইজ্জুম, শেষর এক ধাপ ইবা দিম দে, একদম লাস্টে ডেকোরেশন যেল্লে গরি অরে, এল্লে গরি দিম দে। তো যাই হোক, আঁই এন্ডে দুইবারে দিয়ুম। দুইবারে দি ইচ্ছা মতো গুড়িলে ইন দেহিবেন দে হঁতাত্তুন একদম ফানি ফানি অই গিয়ে। মোট হতা ঝুলাই যাইবো গো, চইলিন গলাই ফেলাইবো। এই জালা চইলিন মোট হতা আঁই দুইবারে মিয়ে, তো এন্ডে এই জালা চইলিন দেখতে লাইগ্গুন না? একদম জালা চইল দিয়নর হারনে একদম ফানিকে ফানি অই গিয়ে। ফানিকে ফানি। মধু ভাতত মাঝে জালা চইল এক একজনে এক এক কিসিমত দে, কেউ দে দে 1 কেজি চইলর মধু ভাতর লাই বুঝিয়েরে এক ফা জালা চইল, আবার কেউ দে দে 1 কেজি মধু ভাতর লাই বুঝিয়েরে মানে এক ফাত্তুনও হম জালা চইল দে। তো আঁই যেহেতু 1 কেজি চইলর এন্ডে মধু ভাত ন, এন্ডে অইয়ে দে 750 গ্রাম আনিক চইল। মানে 1 কেজিত্তুন এক্কানা হম আছে, তো আঁই এন্ডে লেখি দি, আঁই এক ফাত্তুন ইক্কিনি হম মধু ভাতর জালা চইল দি। বউত কেউ আছে দে বরাবর 1 কেজি চইলর লাই এক ফা মধু ভাতর মানে জালা চইল দে। তো এই চাইলে অনরা এক ফা দিত ফারিবেন, আবার এক ফাত্তুন হম দিত ফারিবেন। সহজ পরিমাপর লাই বুঝিয়েরে 1 কেজি মধু ভাতর লাই এক ফা জালা। লাস্ট পর্যায়ে কি কি দি দেখুন, অল্প গরিয়েরে দুধ পাউডার দি আর অল্প গরি জালা চইলর গুড়ি আছিল এগিনও দি দি। আজের ভিডিও এই পর্যন্ত, আল্লাহ হাফেজ।